60세 A씨는 최근 잦은 기침과 숨이 차고 체중이 급격히 감소해 병원을 찾았다. 흉부 CT 검사 결과 오른쪽 폐에 종양이 의심되었고 기관지 내시경 검사에서 폐 농양으로 진단됐다. 폐 농양은 폐의 염증으로 인해 고름이 차는 상태로 세균 감염이나 기저질환으로 발생할 수 있다. A씨는 초기에는 항생제 치료를 받았지만 농양이 줄어들지 않아 경피적 폐 농양 배액술을 시도했으나 완전히 제거되지 않았다. 이후 흉부외과의 흉강경 수술을 받아야 했다. 폐 농양의 일반적인 치료는 항생제이며 증상이 호전되지 않으면 경피적 배농술이나 외과적 수술이 필요하다. 치료가 지연되면 폐 기능이 저하되고 심각한 합병증을 초래할 수 있어 신속한 대응이 중요하다. 폐 건강을 유지하려면 금연, 규칙적인 유산소 운동, 깊은 복식 호흡이 도움이 된다. 폐 농양 증상이 나타나면 즉시 전문의의 진단을 받아 적절한 치료를 받는 것이 필수적이다.